好嘅歌就係有共鳴啦。咁如果情歌點樣有共鳴，都係講到你嗰下嗰個心情係點樣，所以唔使修飾好多，或者特登揾啲好奇怪嘅角度去，唔使反省啦，直接共鳴啦。如果全世界我也可以放弃，至少还有你值得我去珍惜，而你在这里就是生命的奇迹。也许全世界我也可以忘记，就是不愿意失去你的消息，你掌心的痣我总记得在哪里。手牵手，谁要一起阻挡？